بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ސިލްސިލާ ޤަދީމީ ވާހަކަ ނުވަތަ އިހުޒަމާނުގެ ކުރީގެ ވާހަކަތަކުގެ މައްޗަށް ބަލާލާ ކުރިއަށް މިގެންދާ ސިލްސިލާގަ މިގެނެސްދޭ ވާހަކަތަކަކީ އެއްވެސް ހާލެއްގަ ފުލޯކު ނުވަތަ ތޯތޯ ވާހަކަތަކެއް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފައިވާ، އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ޞައްޙަ މަގުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރާފައިވާ ޚަބަރުތަކު ތެރޭގަ ހިމެނޭ ވާހަކަތަކެއް. އެގޮތުން މިއަދު އަޅުގަނޑުމެން މި ބަލާލަނީ އީމާންކަމާ ތަޤްވާވެރިކަމުގަ ސާބިތުވެފައިވާ، ހިތްވަރުކޮށްފައިވާ ކުރީ ޒަމާނުގެ ބައެއްގެ ވާހަކަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންނަށް ހިތްވަރު ދެއްވަމުން ވިދާޅުވަމުން ގެންދަވާފައިވޭ ކުރީގެ އުއްމަތްތަކުގެ މީހުން ކެތްތެރިވެފައިވާ ކަމުގެ ވާހަކަ. އެހެންކަމުން އެ ޚަބަރުތަކުން ކެތްތެރިކަން ލިބިގަނެ، އެކަންކަމުން ހިތްވަރު ލިބިގަތުމަށް އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންނަށް އިސްލާމް ދީނުގެ އެންމެ ކުރީކޮޅުގަ ލިބެމުންދިޔަ އަނިޔާތަކާއެކުގަ ހިތްވަރު ދެއްވަމުން ގެންދަވާފަ. އޭގެ އިތުރުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރައްވާފައިވާ އަޞްޙާބުލް އުޚްދޫދުގެ ޚަބަރާ މި ވާހަކަޔާ ގުޅުން އެބަހުރި. މި ވާހަކަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ބަޔާންވެގެން އައިސްފަ ވާއިރުގަ އިމާމް މުސްލިމް އަޅުގަނޑުމެންނަށް މި ވާހަކަ ނަޤުލުކޮށް ދެއްވާފަ މިވަނީ، ނުވަތަ ނެރުއްވާ ދެއްވާފަ މިވަނީ. ޞުހައިބު ރޫމީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވެވިއޭ، ކުރީގަ އުޅުނު މީސްތަކުންގެ ތެރޭގަ އުޅުނޭ ރަސްކަލަކު، އަދި އޭނަޔަށްވޭ ސިހުރުވެރިޔަކު. މީ އަޅުގަނޑުމެންނަށް ހުރިހާ ޒަމާނެއްގެ ވެސް ފާހަގަކުރަމުންދާ ކަމެއް. ކުރީގެ އެންމެ އިހުގެ އެންމެ ޤަދީމީ ވާހަކަތަކުން ވެސް ރަސްރަސްކަލުންނާ ނުވަތަ ވެރިކަމުގެ ބާރުތަކާ ސިހުރުވެރިކަމާ ގުޅުން ހުންނަކަން ފާހަގަކުރެވިގެންދޭ. އެހެންވީމާ، އެ ސުންނަތުގެ މަތީގަ އިންސާނުންގެ ތެރޭގަ ހުރިހާ ޒަމާނެއްގަ ވެސް މިފަދަ ކަންކަމުގެ މައްޗަށް ބުރަވެ، ގިނަ ފަހަރަށް ދުނިޔަވީ މަންސިބުތަކާ މަޤާމްތަކުގެ ދަހިވެތިކަމުގަ އުޅެމުންދާ ފަރާތްތައް މިފަދަ ފާޙިޝް ނުވަތަ ހުތުރުކަން ބޮޑު ނުވަތަ އިންސާނީ ކަރާމަތް ގެއްލިގެން ދާފަދަ ޢަމަލުތައް ކުރާ ފަރާތްތައް ގާތްކޮށް އަރިސްކޮށްގެން އުޅޭ ކަމީ އަޅުގަނޑުމެންނަށް އެނގޭ ޙަޤީޤަތެއް. އެހެންކަމުން ސިހުރާ ވެރިކަމާ ރަސްކަމާ ގުޅުންތަކެއް ހުންނަތަން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ކޮންމެއަކަސް މި ރަސްގެފާނަށް ސިހުރުވެރިޔަކު އެބަވޭ. އޭނާގެ އުމުރުން ދުވަސްވެ، ލޯބޯ ކޮށިވެ މުސްކުޅިވުމުން އޭނާ ރަސްގެފާނަށް ދަންނަވަނީ ތިމަންނަ ކާރިއަށް ޒުވާން ތުއްތު ކުއްޖަކު ގެންނާށޭ ސިހުރު އުނގަންނައިދިނުމަށް. ޝައްކެއްވެސް ނެތް، ޒުވާން ތުއްތު ކުއްޖަކީ ދަސްކުރުމަށް ފަސޭހަވާނެ ކުއްޖެއް ކަމުގަ ވާނެ، ދުނިޔަވީ ފިކުރުތަކާ ޚިޔާލުތަކުން ހުސްވެ ހުންނާނެ، އަދި އަނެއްކޮޅުން ޅައިރުގަ ދަސްކުރާ އެއްޗެއް ގިނަ ދުވަހަށް ހަނދާން ހުންނާނެ، އުމުރުން ދުވަސްވެފައިވާ މީހަކާ ޚިލާފަށް. ކޮންމެއަކަސް ރަސްގެފާނު ޣުލާމަކު ނުވަތަ ޒުވާން ކުއްޖަކު އެކަމާ އިސްކޮށް ސިހުރުވެރިޔާ ކާރިއަށް ފޮނުވަން ފަށާފި. އެހެނަމަ ސިހުރުވެރިޔާ ކާރިއަށް އެ ޒުވާނާ ދާން މި ފެށި ފެށުމުގަ މަގުމަތިން އެބަ ދިމާވޭ ރާހިބަކަށް. މި ރާހިބު މީހާ ބައްދަލުވެ ބައެއްފަހަރު އޭނަ ކާރީގަ އިށީންނަ އިށީނުމުން ކުއްޖާޔަށް ފެނިގެން ދިޔައީ ރާހިބު މީހާގެ ޢިލްމުވެރިކަމާ އޭނަގެ ބުނެދިނުމުގެ ފުރިހަމަކަމާ މިކަންކަން. ނަތީޖާއެއް ގޮތުން ކުއްޖާގެ ޝައުގުވެރިކަން ރާހިބު މީހާ މެދުގަ އުފެދިގެން ހިނގައްޖެ. ރާހިބުންނަކީ އަޅުކަން ކުރުމަށްޓަކާ ރަހުބާނިއްޔަތަށް ހުސްވެ، ހުސްއެކަނި އަޅުކަމަށް ހުސްވެ، އޭނަ އަޅުކަން ކުރާ ތަނުގަ ތިބޭ މީހުން. ބޮޑަށް ބެލެވޭ ގޮތުގަ ތަފްސީރު ކުރައްވާ ބޭކަލުން ނުވަތަ ޝަރަޙަ ކުރައްވާ ބޭކަލުން ވިދާޅުވަނީ އެއީ އަޅުވެރި އަދި ޢިލްމުވެރި ރާހިބެއް ކަމުގަ ވުން ކައިރިކަމަށް. ސަބަބަކީ އޭނަގެ ފަރާތުން ޢިލްމު ކުއްޖާއަށް ލިބެމުން ދާތީވެ. އެހެން ނޫނީ ގިނަ ފަހަރަށް ރާހިބުންނަކީ އަޅުކަމަށް ހުސްވެ ތިބޭތީވެ އެމީހުންގެ އަޅުވެރިކަމަށްޓަކާ ކިޔޭ ނުވަތަ ދެވޭ ލަޤަބެއް. ޢާއްމު ގޮތެއްގަ ރާހިބުން ތިބެނީ ނަޞާރާ ދީނުގެ ފަރާތުން. އެހެންނަމަވެސް، ނަޞާރާ ދީނުގެ މަތީގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވަވާފައިވާ ހިދާޔަތުގެ އޮތްއިރުގަ، އިސްލާމް ދީން އޮތްއިރުގަ އެ ދީނަށް ތަބާވާ މީހުން ތިބޭނީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަނި އެއްކައުވަންތަ ކުރާ ޙާލުގަ ފުރިހަމަ ހިދާޔަތުގެ މަތީގަ. ކޮންމެއަކަސް މިގޮތުގެ މަތިން ކުއްޖާޔަށް ރާހިބު މީހާގެ ކައިރީގަ މަޑުކޮށްލާފަ ނޫނީ ސިހުރުވެރިޔާ ކައިރިއަށް ދާން ހިތްހަމަ ނުޖެހޭތީ ކޮންމެ ފަހަރަކު ރާހިބު މީހާ ކައިރި މަޑުކޮށްލާ. މަޑުކުރާ މަޑުކުރުމުން އެވާ ލަސް އޭގެ ބަދަލުގަ ސިހުރުވެރިޔާ ކުއްޖާޔަށް އަދަބުދީ ކުއްޖާޔަށް ބިރު ދައްކާ ހަދަމުންދޭ ލަސްވާތީ. އެންމެ ފަހުން ރާހިބު މީހާ ކައިރީގަ އެ ވާހަކަ ދެންނެވީމާ ރާހިބު މީހާ ވިދާޅުވަނީ، ސިހުރުވެރިޔާ ކައިރި ބުނާށޭ ތިމަންނަ ގޭ މީހުން ކޮންމެސް ކަމެއް މެދުވެރިކޮށްގެން ލަސްވީއޭ. ގޭ މީހުން އެކަމާ ޝަކުވާކޮށްފި، މާނައަކީ ލަސްވެގެން ސިހުރުވެރިޔާ ކައިރިއަށް ގޮއްސަ ދެން އަންނަންވީމަ ގިނަ ވަގުތު ދާނެތާ. އެހެންވީމަ ލަސްވެގެން ޝަކުވާ ކޮށްފިޔާ ބުނާށޭ ސިހުރުވެރިޔާ ކައިރީގަ ގިނަ ވަގުތު މަޑުކުރަން ޖެހުނީ. ކޮންމެއަކަސް މީ ބާވަތެއްގެ ދޮގެއް. އެހެން ނަމަވެސް މީގަ ތެދުމަގު ހޯދުމާ އަދި ޢިލްމު އުނގެނުމުގެ މަންފާ އޮތީމަ، އަދި ނުރަނގަޅު ކަމެއް ދަސްކުރުމުގެ ބަދަލުގަ އެކަމުން ސަލާމަތްވެވޭނެ މަގެއް ގޮތުގަ އޮތް ޙައްޤު މަގު ދަސްކުރުމުގެ ޙާލަތުގަ މިފަދަ ގޮތަކަށް މި ވާހަކަ ބައްޓަން ކުރެވިފަ ވަނީ ކަމަށް ބުރެވެނީ. ކޮންމެއަކަސް ދުވަސްތަކަކަށް ފަހުގަ ކަންތައް މި ދިމާވާ ގޮތަކީ ކުއްޖާ އައި މަގުމަތިން އެ ކުއްޖާޔަށް މި ފެންނަނީ މީސްތަކުން ދަތުރުކޮށް އުޅުމަށް ދަތިވާ ފަދަ ކޮންމެސް ދާއްބައެއް ނުވަތަ ދިރޭ އެއްޗެއް މަގުމައްޗަށް ހުރަސްވެފައިވާތަން. އެ އެއްޗެއްގެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައެއް ނެތް. އެހެނަސް މީސްތަކުންނަށް ހިނގާ ބިނގާވެ އުޅެން ދަތިވެފަނި ދިރޭ އެއްޗެއް. ނަތީޖާއެއްގޮތުން އެކުއްޖާ އެދުވަހު ހިތަށްއެރީ މިއަދު ތިމަންނަ ބަލާލާނަމޭ ސިހުރުވެރިޔާތޯ މޮޅީ ނުވަތަ ރާހިބު މީހާތޯ މޮޅީ. އެހެންވީމާ އެކުއްޖާ ހިލަގަނޑެއް ނެގުމަށްފަހުގަ އަތަށް ހެޔޮވަރު ކޮށްލުމާއެކުގަ އެކުއްޖާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ދުޢާ ކުރަނީ ރާހިބު މީހާގެ ކަންތައް ސިހުރުވެރިޔާއަށްވުރެ މަތިވެރިކަމަށްވާނަމަ، މި ދިރޭ އެތި ތިމަންނަ މި ޖަހާ ހިލަގަނޑުން ޖެހުމާއެކުގަ މަރު ގަންނަވާންދޭ. ކޮންމެއަކަސް އެކުއްޖާ އެ ދިރޭ އެތީގަ ޖެހުމާއެކު އޭތި މަރުވެގެން ހިނގައްޖެ. އެހިނދުގަ އެކުއްޖާ ކަށަވަރުވެގެން ހިނގައްޖެ ރާހިބު މީހާ އެއީކަން އަސްލުގަ ޙައްޤުގެ މަގުގަ ހުރި މީހަކީ. މީސްތަކުންނަށް ދެން މަގު ހުޅުވިގެން މީސްތަކުން ދަތުރުކުރަން ފަށައިފި. ރާހިބު މީހާޔަށް އެ ކުއްޖާ މި ވާހަކަ ކިޔާދިނުމުން ރާހިބު މީހާ އެ ކުއްޖާއަށް ދެނީ ރާހިބު މީހާއަށް ލިބިފާވާ ޢިލްމާ އަދި ތަޖުރިބާގެ އަލީގަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. މީ އަޅުގަނޑުމެންގެ ޒުވާން ކުދިންނަށް ވަރަށް ޚާއްޞަ ނަޞޭޙަތެއް. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ހަމަ ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަމެއް މީ. އިސްލާމް ދީނުގެ ފަރާތުން މިފަދަ ކަންކަން އަޅުގަނޑުމެންނާ ކުރިމަތި ވާނެކަން އެއާމެދު ޝައްކެއްވެސް ނެތްކަން. ޚާއްޞަކޮށް ޒުވާން ކުދިން މަގުން ކައްސާލައިގެން ނުދިޔުމަށްޓަކާ ހިތްވަރު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ގޮތެއްގަ ހިފަހައްޓަން ޖެހޭ ވާހަކައެއް މީ ނުވަތަ ބަޔާންކޮށްދޭން ޖެހޭ ވާހަކައެއް މީ. ރާހިބު މީހާ އެ ކުއްޖާޔަށް މި ބުނެދެނީ، ދަންނާށޭ ކޮއެފުޅާ. ކޮއެފުޅާ ތިވަނީ ތިމަންނަޔަށްވުރެވެސް މިއަދު މޮޅު މީހެއްކަމުގަ ވެފައޭ. ތިކަމުގެ ނަތީޖާއެއްގޮތުން ކޮއެފުޅަށް އިމްތިޙާނުތަކާ ކުރިމަތިލާން ޖެހޭނެ. މީސްތަކުންގެ އުނދަގުލާ އަދި ރަސްގެފާނުގެ އުނދަގުލާ ދުނިޔެމަތީގެ އިމްތިޙާނުތަކާ ކުރިމަތިލާން ޖެހޭނެ. އެކަންކަމަށް ކެތްތެރިވާށޭ. ކޮންމެސް ނަމަ ނަމަ އިމްތިޙާނުގެ ވަގުތުގަ ތިމަންނަ ނުދައްކާށޭ. މާނައަކީ ތިމަން ހުރީ ކޮންތާކު ކަމާ، މި އެއްޗެއް އުނގަންނައިދީ ހެދީ ކާކުކަން ތިމަންނަކަށް ބުނެ ނުދޭށޭ. ކޮންމެއަކަސް ކަންތައްތައް ދިމާވެގެން ދާ ގޮތަކީ، އެ ކުއްޖާ އެ ދުވަހަށްފަހުގަ ނުވަތަ އޭގެ ފަހުން އެކި ކަހަލަ ބަލިތަކަށް، ބަރޮސް ބައްޔާ އެނޫން ވެސް އެކި ކަހަލަ ބަލިތަކަށް، މިސާލަކަށް މަންމަން ވުން، ބީރުވުން ފަދަ، ކަނޑުވުން ފަދަ ބަލިތަކަށް އެ ކުއްޖާ ފަރުވާ ދޭ ކުއްޖަކަށް ވެގެން ހިނގައްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ޝިފާ ލިބެމުންދާ ގޮތުގަ އެ ކުއްޖާގެ ފަރާތުން މީހުންނަށް ފަރުވާ ލިބެން ފަށައިފި. ކޮންމެއަކަސް މި ކުއްޖާގެ ވާހަކަ ރަސްގެފާނުގެ އަރިހުގަ އިށީނދެ އުޅޭ ވަރަށް ގާތް ވަޒީރެއް ފަދަ މީހަކަށް މި ޚަބަރު ލިބިއްޖެ. އެމީހަކީ ޒަމާނުއްސުރެ ލޯފަން މީހެއް، މާނައަކީ ލޮލަށް ނުފެންނަ މީހެއް. އެމީހާ އެ ޒުވާން ކުއްޖާ ގެނެއްސަ މި ބުނަނީ ތިމަންނަޔަށް ޝިފާ ހޯދަދޭށޭ. މިހިރަ ހުރިހާ ހަދިޔާއެއް، ވަރަށް ބައިވަރު ގިނަ ހަދިޔާތަކާއެކު އައިސް މި ދަންނަވަނީ، މި ހުރިހާ ހަދިޔާއެއް ކޮއެފުޅަށޭ، އެހެންކަމުން ތިމަންނަޔަށް ޝިފާ ހޯދަދޭށޭ. އެހެންނަމަވެސް ބައްލަވާ، މީ ތައުޙީދުގެ ޢިލްމުވެރިން އަބަދުވެސް އެބައިމީހުން އިޢުލާނު ކުރަމުން ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން. އެއްވެސް ނިޢުމަތެއްގެ ސަބަބުން އެބައިމީހުންގެ އަމިއްލަ ނަފްސަށް ފަޚުރުވެރިކަން ނިސްބަތެއް ނުކުރާނެ. މިޒަމާނުގެ މިސާލަކަށް ބައެއް ޑޮކްޓަރުންނާ ބައެއް ކިޔެވެލި ކިޔަވާ ރުޤްޔާ ކުރާ މީހުން ތިމަންނަ ކުރިމައްޗަށް ގެނެވިއްޖެއްޔާ، ނޫނީ ތިމަންނަޔަށް ދައްކައިފި ނޫނީ ތިމަންނަޔާ ހަވާލުކޮށްފިއްޔާ، އެހެން ހަދާލާނަމޭ، މިހެން ހަދާލާނަމޭ، ޝައްކެއްވެސް ނޯންނާނެ، ތިކަން ރަނގަޅު ކޮށްލާނަމޭ، އެ ޖިންނި މަރާލާނަމޭ، އަންދާލާނަމޭ، މިފަދަ ބޮޑާ ބަސްތައް ބުނާ އަޑު އަޅުގަނޑުމެން އިވެމުންދޭ. އެއާ ޚިލާފަށް ތައުޙީދުގެ އަހުލުވެރިން އަބަދުވެސް އެފަދަ ކަންކަން ނިސްބަތް ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އައްޝާފީއަކީ. ކޮންމެއަކަސް އެކުއްޖާ މި ޖަލީސަށް ނުވަތަ ވަޒީރަށް މި ދަންނަވަނީ ތިމަންނެއް ނޫނޭ، ތިމަންނަކީ އެއްވެސް މީހަކަށް ޝިފާ ދޭ ފަރާތެއް ނޫނޭ. ޝިފާ ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއީ ތިމަންނަޔާ އަދި ތިޔަ ފަރާތުގެ ވެސް ވެރި ރައްބެއް. އެހެންވީމަ ތިމަންނަ ﷲ ގެ ޙަޟްރަތުގަ، ޒުވާން ކުއްޖާ މި ބުނަނީ ތިމަން ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވާފާނަމޭ ތިބާގެ ލޮލުގެ ފެނުން އަނބުރާ ގެނެސް ދެއްވާތޯ، އެކަމަކު ޝަރުޠެއްގެ މަތިންނޭ ﷲ އަށް އީމާންވާށޭ. ދެން އެ މީހާ ﷲ އަށް އީމާންވީމާ، އެ ކުއްޖާ ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަނީ އެމީހާގެ ލޮލުގެ ފެނުން އަނބުރާ ރައްދުކޮށްދެއްވުމަށް. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޒުވާން ކުއްޖާގެ ދުޢާ އިޖާބަ ކުރައްވާ، އެމީހާގެ ލޮލުގެ ފެނުން އަނބުރާ ރައްދުކޮށްދެއްވާ. ރަސްގެފާނުގެ މި އަރިސް މީހާގެ ލޮލުގެ ފެނުން އަނބުރާ ރައްދުކޮށްދެއްވާފި. އޭނަ އާދައިގެ މަތިން ރަސްގެފާނުގެ މަޖިލިސްގަ އިށީނދެ އުޅެން ފެށި. އެހިނދުގަ ރަސްގެފާނަށް އެނގިއްޖެ އޭނަގެ ލޮލުގެ ފެނުން ލިބިއްޖެކަން. އެހިނދުގަ ރަސްގެފާނު ސުވާލު ކުރަނީ ތިބާގެ ލޮލުގެ ފެނުން ގެނެސްދިނީ ކޮން ފަރާތަކުން ހެއްޔޭ؟ އެހިނދުގަ އޭނަ ރަސްގެފާނަށް މި ދަންނަވަނީ އެއީ ތިމަންނަގެ ވެރިރައްބޭ. އެއީ ﷲ، އެއީ ތިމަންނަޔާ އަދި ރަސްގެފާނުގެ ވެސް ވެރިރައްބޭ. އެހިނދުގަ ރަސްގެފާނަކީ ރައްބުކަމަށް ދަޢުވާކޮށްގެން މީސްތަކުން އަޅުވެތިކޮށްގެން އުޅެމުންދާ މީހެއް. އެހެންވެގެން ހަގީގަތުގަ ރާހިބު މީހާވެސް ކުއްޖާއަށް އަންގަނީ އިމްތިޙާނުތަކާ ކުރިމަތިލާން ޖެހޭނެކަން. ކޮންމެއަކަސް އެހިނދުގަ އޭނަ ރުޅިއައިސްގެން މިބުނަނީ ތިމަން ނޫން އެހެން ރައްބެއް ތިބާޔަށް ވަނީ ހެއްޔޭ؟ ކާކު ހެއްޔޭ ތި ވާހަކަ ތިބާޔަށް އަންގައިދިނީ ނުވަތަ ބުނެދިނީ؟ އެއަށްފަހުގަ އެ މީހާޔަށް ޢަޒާބު ދައްކާ އަނިޔާތައް ދެމުން ގޮސް އެންމެ ފަހުން ކެތްނުކުރެވިގެން އެ ޒުވާން ކުއްޖާ ކަމުގަ އޭނަ ބުނެފި. އެއަށްފަހުގަ ޒުވާން ކުއްޖާ ގެނެވިއްޖެ. ޒުވާން ކުއްޖާ ގެނެވުމަށްފަހުގަ އެ ކުއްޖާ ކުރެން ސުވާލުކޮށްފި ކާކުތޯ ކިހިނެއްތޯ އެކަން އެ ކުއްޖާޔަށް އެނގިގެން ދިޔައީ ނުވަތަ އެ ކުއްޖާޔަށް އެ އެއްޗެހި އުނގަންނައިދިނީ. އެހިނދުގަ އެ ކުއްޖާވެސް އެކަން ބަޔާން ކުރުމުން، އެކަހެރިވުމުން އެ ކުއްޖާއަށްވެސް ވަރަށް ގިނަ އަދަބުތަކާ ޢަޒާބުތައް ދައްކާ އަނިޔާކޮށް ކެތްނުކުރެވިގެން އެންމެ ފަހުން ރާހިބު މީހާގެ ވާހަކަ ބަޔާންކޮށްފި. ކޮންމެއަކަސް ރަސްގެފާނު ކުރިމައްޗަށް ރާހިބު މީހާ ގެނެވިއްޖެ. އެއަށްފަހު ރާހިބު މީހާޔަށް މި އަންގަނީ ތިބާގެ ދީން ދޫކޮށްލާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ހަނދުމަ ކުރައްވާ، މިހިރީ އިސްލާމް ދީނުގެ ޙައްޤުގަ، ޢަޤީދާގެ ޙައްޤުގަ މީސްމީހުން އިހުގަވެސް އެހެން އުއްމަތްތަކުގަވެސް ކެތްތެރިވެފައިވާ މިންވަރު. ރަސްގެފާނު ހުށައަޅަނީ ﷲ އަށް ކާފިރުވެ، ރަސްގެފާނު އެއީ ރައްބުކަމުގަ އީމާންކަން އިޢުލާނު ކުރުމަށް. އެހެންނަމަވެސް ރާހިބު މީހާ އެކަމަށް އިންކާރު ކުރަމުން ދިއުމާއެކުގަ، ރާހިބު މީހާ އެކިކަހަލަ އަނިޔާތައް ދެމުން އައިސް، އެވަރުން ވެސް އޭނާ ﷲ އަށް ކާފިރު ނުވުމުން، ރަސްގެފާނު އަމުރު ކުރައްވަނީ، ނުވަތަ އަމުރު ކުރަނީ، ރާހިބު މީހާގެ ބޮލުގެ މެދުގަ ބޮޑު ކީސް އަޅާ ދެފަޅިއަށް ފަޅާލަން. ބޮޑު ކީސް ބޮލު މެދުގަ އަޅާ ދެފަޅިއަށް ފަޅާލެވޭއިރުވެސް އީމާންތެރިކަމަށްޓަކާ، އީމާންތެރިކަމުގެ މަތީގަ ސާބިތުވެ އެހެރީ އަޅުވެރި ޒާހިދު ޢިލްމުވެރި މީހާ. ކޮންމެއަކަސް އެއަށްފަހުގަ ރަސްގެފާނުގެ އަރިސް ޖަލީސް މީހާ ގެނެވިއްޖެ. ﷲ އަށް އީމާންވެގެން އޭނަގެ ލޮލުގެ ފެނުން އަނބުރާ ލިބިފައިވާ މީހާ. އޭނާޔަށްވެސް އަމުރު ކުރަނީ ﷲ އަށް ކާފިރުވެ، އަދި ރަސްގެފާނަށް އީމާންވާން، އެއީ ރައްބު ކަމުގަ ބުނުމަށް. އެހެންނަމަވެސް އޭނާވެސް އެކަމަށް އިންކާރު ކުރަމުން ދިޔައީ. އެހިނދުގަ އޭނާގެ ބޮލުގަވެސް ބޮޑު ކީސް އަޅާ ދެފަޅިއަށް ފަޅާލެވުނު. އެއަށްފަހުގަ އެއްކަލަ ޒުވާން ކުއްޖާ ގެނެވިއްޖެ. އެ ކުއްޖާޔާ މެދުގަ ކަންތައް ހިނގާގެން ދާ ގޮތް އިރާދަ ކުރެއްވިޔާ އިންޝާﷲ މާދަމާ އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ދަންނަވާލާނަން. އެހެނަސް މިހިސާބުން އަޅުގަނޑުމެން ހަނދާން ކޮށްލަންވީ ކަމަކީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން އީމާންކަމުގެ ކުރީކޮޅުގަ މައްކީ ދައުރުގަ އެބޭކަލުންނަށް ލިބެމުންދިޔަ އަނިޔާޔަށް ކެތްނުކުރެވިގެން އައިސް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދުޢާ ދެންނެވުމަށް އެދި ދަންނަވަމުން ދިޔަ، ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމަށް، ތިމަން ބޭކަލުން ނަޞްރު ދެއްވާ، ތިމަން ބޭކަލުން ނަޖާކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރުމަށް، މިތިބަ ޤުރައިޝް ވަންހާގެ މީހުން ހަލާކު ކުރުމަށް ދުޢާ ކުރުމަށް އެދި އެކަލޭގެފާނުގެ އަރިހުގަ ދަންނަވަމުން ގެންދެވީމާ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން އަވަސްވެ ނުގަންނާށޭ. ތިޔަބައިމީހުންގެ ކުރީގެ އުއްމަތްތަކުގަ ހިމެނޭ ބައެއް މީހުން އީމާންކަމަށްޓަކާ، އެބައިމީހުންގެ ބޮލުމެދުގަ ބޮޑުކީސް އަޅާ ދެފަޅިއަށް ފަޅާލެވުނު މީހުން، ނުވަތަ އެމީހުންގެ ހަމާ ކައްޓާ މަހާ ވަކިކުރެވިގެން ދިޔަ މީހުން. އެހެންނަމަވެސް އެބައިމީހުން އީމާންތެރިކަމަކުން ނިކުމެގެންނެއް ނުދެޔޭ. ތިޔަބައިމީހުންނަށް، ތިޔަބައިމީހުންގެ މި ދީނުގެ ދަޢުވަތު ފެތުރިގެންދާތަން ފެންނާނެ. މި ދީން ފޯރާގެން ދާނެ އެންމެހާ ހިސާބުތަކަށް، މި ދީނަށް އަމާންކަން ލިބިގެން ދާނެ އެންމެހާ ހިސާބުތަކަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙާދިސާތަކުން ޞަޙާބީ ބޭކަލުންނަށް ހިތްވަރު ދެއްވަމުން ގެންދެވި. މިއަދު އަޅުގަނޑުމެންނަށްވެސް އޮތީ މިފަދަ ވާހަކަތަކުން ހިތްވަރު ލިބިގަނެ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ﷲ އަށްޓަކާ މި ކުޑަކުޑަ ހިނދުކޮޅުގެ ވަގުތުކޮޅުގަ ކެތްތެރިވެ، ދީނުގެ މަތީގަ ސާބިތުވެ ހިތްވަރު ކުރުން. ޔަގީން ކަމަކީ އަޅުގަނޑުމެންނަށް އިމްތިޙާނުތަކާ، ދަތިތަކާ، އުނދަގޫތައް އެކި ސިފަ ސިފާގަ ކުރިމަތިވާނެކަން. އެހެންނަމަވެސް އުފާވެރިކަން ހުރީ ކެތްތެރިވެ، ތަޤްވާވެރިވާ އަޅުތަކުންނަށް. وآخر دعوانا الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.